ทุกคนทุกท่าน ทักทายเช้าวันที่ 4 ตุลาคม 2568 นะ ฟังธรรมะกันคู่มื้อหั่นละ เป็นการที่ว่ามาเฮ็ดให้มันได้เข้าใจ คือต้อง คือเน้นย้ำมันนะ ให้มันชัดเจนนะ เพราะว่าการศึกษาธรรมะมันก็มีหลากหลายแหละ หลวงพ่อเพิ่นเทศน์เมื่อคืนก็ บางคนก็เชื่อในคำสายนั้นสายนี้อะนะ หลวงตานั้นคือเว้าแนวนั้น หลวงปู่นี้คือเว้าแนวนี้ หลวงพ่อคือเว้าแนวนี้ มันเฮ็ดให้คนบ่เข้าใจสับสนนะ แม่นบ่ นี่คือสิ่งที่เฮามาอยู่ในวัด ก็ยังมีการเข้าใจผิดกันได้ ปฏิบัติผิดได้ ลังเลสงสัยหั่นละ มันบ่ชัดเจนนะ เฮาบ่เห็นจุดหมายเป้าหมายที่ถูกต้อง จับประเด็นเส้นชัยบ่ได้ว่า ตรงเส้นชัยเนี่ย สิปฏิบัติ สิให้มันฮอดจุดหมายเป้าหมายคือเส้นชัยนะ มันคือหยัง ที่ว่ามันเป็นสิ่งที่ถูกต้องที่สุดนะ ในพุทธศาสนา บางคนก็มาเอาว่าเอาบุญนั่นแหละเป็นสิ่งที่ถูกต้อง แม่นบ่ เฮ็ดแนวใดสิได้บุญหลายอะ อันนี้ก็คือความเห็นที่ว่ายังอยู่ในพื้นๆอยู่ แต่มันก็เป็นพื้นฐานเพื่อที่ว่ามาศึกษาให้มันเนี่ย เห็นจุดหมายที่ถูกต้อง ถ้าว่าการทำบุญมันก็คือการเดินทางอยู่หั่นละ แต่ว่ามันต้องอาศัยบุญคือกันเด้เนาะ เดินทางไปฮอดเส้นชัยก็คืออาหารเสบียง ต้องมีกำลังของทาน เป็นหล่อเลี้ยง หมายถึงว่าเนี่ย แต่ว่าเฮาต้องเข้าใจว่า ตราบใดที่ยังบ่เห็นจุดหมาย หรือว่าเข้าใจในธรรมที่ถูกต้องที่สุด มันก็ยังทุกข์อยู่นะ เฮาเข้าใจว่าพุทธศาสนาเนี่ยมาสอนให้เฮาเนี่ย พ้นจากทุกข์ พ้นจากความเห็นผิดในสังขารที่บ่เที่ยงเนี่ย คือต้องมาเรียนรู้แล้วก็ทำใจให้มัน ฝึกใจให้มันเข้าใจอะนะ อันนั้นสิ่งที่เฮ็ดให้เข้าใจก็คือสื่อหั่นละ สื่อกระตุ้นให้เกิดความเข้าใจ บางเทื่อคำเว้าคำจาครูบาอาจารย์อาจสิบ่คือกัน แต่จุดประสงค์คือ เว้าให้เฮานี่ได้เกิดความศรัทธาในพุทธศาสนา หนึ่งก็คือให้เฮ็ดให้เฮาได้ทำบุญแม่นบ่ ทำความดี สองก็เพื่อว่าละความชั่ว อันที่จริงก็ละความชั่วหั่นละ ข้อแรกที่พระพุทธเจ้าตรัสไว้หั่นละแม่นบ่ เพราะว่าถ้าปาฏิโมกข์ละชั่วก่อน แล้วก็มาทำความดี นี่คือเดินทางอะนะ เฮามาละความชั่วอีหยังเนาะ มันเป็นชั่ว มันบ่ดี อย่าไปเฮ็ด มันเฮ็ดให้เฮาทุกข์เนี่ย แล้วมาทำความดี นี่คือการเดินทาง เห็นบ่ เพื่อไปฮอดเส้นชัย เส้นชัยในที่นี้ก็หมายถึงการทำจิตให้บริสุทธิ์ ให้ขาวรอบ คือละกิเลสนั่นแหละ แต่บางคนบ่ฮู้เส้นชัย บ่ฮู้ว่าสิย่างไปทางใดหั่นล่ะ แต่ฮู้อยู่ว่า ชั่วบ่ดี เอาเฮ็ดดี มันสิมาติดอยู่หม่องดีนี่แหละ ส่วนมาก ดีในนี้ก็อาจจะสิถืกใจ อาจสิถืกใจเจ้าของก็ว่าดี คือว่าล่ะ แต่มันเลย มันติดอยู่หม่องนี้ มันเลยบ่ไปต่อนะ เพื่อเข้าถึงความพ้นทุกข์ คือนิพพาน คือเส้นชัยเด้ พระอรหันต์เพิ่นเป็น คือผ้าเหลือง ผ้ากาสาวพัสตร์ เพิ่นว่าเนาะ คือธงชัยของพระอริยะ เอามาใส่ อาศัยผ้าเหลืองเป็นเครื่องอะนะ เครื่องกระตุ้นให้เดินทางไปสู่เส้นชัย คือละกิเลสนั่นแหละ เนี่ยมันเป็นสัญลักษณ์อันนี้นะ ผ้าเหลือง พอเห็นผ้าเหลืองก็แสดงถึงความละกิเลสนะ ผ้าสีนี้บ่มีการสีสูดซาด บ่มีการเสพนะ ปรุงแต่งให้หลง นี่แหละคือความหมายอะนะ ความหมายหรือว่าเป็นสื่อให้เฮาเนี่ยได้มาศึกษา ฉะนั้นทุกอย่างมันมีความหมายแล้วก็มีมุมมองที่สอนให้เฮาละกิเลสทั้งหมด แต่ว่าชาวพุทธเข้ามาวัดนะ มามองสื่อในวัดบ่เกิดประโยชน์ บ่เกิดการละกิเลส มีแต่เกิดตัวตน เกิดบุญเกิดกุศลได้อยู่นะ แต่ว่ากุศลก็หมายถึงความฉลาดเนาะ ฉลาดในทางที่จะละกิเลสนะ นี่ ตรงนี้แหละนี่ ถ้าผู้ใดฉลาดในการละกิเลส หรือฉลาดในการมองทุกอย่างเป็นธรรมนั่นแหละ ทุกอย่างก็คือสื่อที่เป็นธรรม สื่อที่ ฮ็ดให้เฮาได้ละกิเลสทั้งหมด บ่ว่าเห็นคนงาม บ่ว่าเห็นหมากัดกัน หรือว่าคนมาด่า เป็นธรรมะทั้งหมด เห็นบ่ เป็นสื่อกระตุ้นให้เรียนรู้ใจเจ้าของหั่นล่ะ เพราะว่าเฮามารับสื่อให้พิจารณาแบบนี้ แม่นบ่ สื่อธรรมะเนี่ย มันจั่งบ่ทุกข์นะ เนี่ย จั่งว่าเนี่ย เข้าใจในคำสอนพุทธเจ้าให้มันถูกต้อง เฮาก็ได้บ่ได้เถียงกับผู้นั้นผู้นี้ เถียงว่าสายนั้นสอนถูก สายนี้สอนผิด คำสอนที่ถูกต้องคือหยังล่ะ เฮ็ดแนวใดก็ตาม เห็นบ่ คือหลวงพ่อเพิ่นว่าน่ะ เป็นไปเพื่อความพ้นทุกข์ เป็นไปเพื่อการละกิเลสนะ มันถูกต้อง เป็นไปเพื่อการพัฒนาจิตให้มันดีขึ้น เป็นไปเพื่อการอยู่ในสังคมอย่างเป็นสุข บ่เบียดเบียนกัน ถ้ายังฮ้ายกันด่ากัน มันก็บ่ได้แม่นพัฒนาขึ้นละจิตใจ ยังยื้อแย่งแข่งขันกันอยู่ แม่นบ่ คือความโลภอะ ยังได้หลายๆ เนี่ย อันนี้มันเป็นเรื่องของโลภ ความได้มาแล้วก็เสพ ได้มาด้วยธรรมนี่ บ่มีการหลงยึดแล้วก็มาเสพอะนะ ได้มาเพื่อมาสงเคราะห์ ได้มาเพื่อมาสร้างประโยชน์ ต่อสังคม ต่อผู้เกี่ยวข้องกัน คือวัดวาศาสนาเอามาเกี่ยวข้องกัน มาอยู่ในวัดนี่ละ เห็นบ่ ครูบาอาจารย์ก็เฮ็ดให้เบิ่ง เห็นอยู่บ่ เฮาบ่ได้อยู่ในวัด เฮาบ่ฮู้ได้บ่ ว่าต้องอยู่กันแบบใดในสังคม สังคมวัด สังคมที่มีธรรมะนี่ ควรสิอยู่กันแบบนี้ อยู่กันแบบสงเคราะห์ แผ่เมตตากัน แล้วก็สอนศึกษาจิตใจครับ มันมีกิเลส มันก็ธรรมดาแหละ มันก็ต้องมีการปฏิฆะขัดเคือง สูนเสียเดียวแน่หั่นล่ะ แต่ว่ามันมีสื่อที่ให้กระตุ้นให้เกิดการศึกษาใจ เห็นบ่ ละกิเลส แต่บางหม่องคือว่าหั่นล่ะ ไปวัดก็มีได้มีกระสื่อกระตุ้นให้ ว่าความเห็นของเฮาก็มันยังบ่ชัดเจน สุดลังเลสงสัยหั่นล่ะ แต่ว่าเฮ็ดในนี้จั่งถูก เฮ็ดอันนั้นผิด ต้องนั่งสมาธิให้มันได้ดนๆ ต้องเจริญสติ ต้องย่างจงกรมเท่านั้นเท่านี้ กำหนดเอาหั่นนะ ต้องสวดมนต์ ต้องเฮ็ดอันนั้นอันนี้ เห็นบ่ บางสำนัก บางหม่อง ไปเฮ็ด พอไปอยู่อีกวัดหนึ่ง เฮ็ดมีคือเดียว เอ๊ะ มันถูกอยู่บ่นะ มันก็สอนกันไปอีกแบบหนึ่ง ถ้าเฮาเข้าใจที่ครูบาอาจารย์สอนว่า ปฏิบัติแนวใดก็ตาม ละอุปาทานขันธ์ห้าได้เนี่ย คือทางที่ถูกต้อง บ่ต้องเป็นพระเป็นชีก็ได้ ปฏิบัติได้หมด เห็นบ่ อยู่กับการงานก็ปฏิบัติธรรมได้ เข้าใจเลย เห็นบ่ บ่ได้ว่ากูต้องเฮ็ดท่านั้น อิริยาบถใดก็ได้ อยู่ในหลังควาย ในห้องน้ำก็ยังว่าภาวนาได้ ความฉลาดในธรรม คือปาความเข้าใจในธรรมน่ะ มันเฮ็ดให้เฮานี่ มันอยู่อย่างได้ภาวนา มันบ่ได้แม่นว่าต้องใส่เหลือง อันนี้มันก็แม่นอยู่ มันเป็นตัวซอยกระตุ้นให้มีสติ เพราะว่าคนบ่ศึกษาธรรม คนบ่เข้าใจธรรม มันก็บ่มีสติ แม่นบ่ บางทีมันมีอยู่ เป็นโยมมันมี แต่มันบ่มีสื่อกระตุ้นให้มีสติในธรรมอะนะ สติปัฏฐานธรรมอะ มันมีแต่สื่ออยู่ให้เกิดตัวตนในโลก เห็นปะ ห่วงลูกห่วงหลาน ห่วงหั้น ห่วงหมา ห่วงแมว การงานต่างๆ มันชินกับการที่จะมีความเป็นเฮาเสพอะนะ อันการมีสตินี่หมายถึงว่ามีสติบ่ให้เสพ มีสติให้ศึกษาหั่นล่ะ หรือมันสิหลงไปเสพ ไปหลงไปปรุงแต่งให้เป็นสุขเป็นทุกข์ เมื่อมีความเข้าใจในธรรมมันก็กลับมาเบิ่งเจ้าของได้ นี่สติ คือระลึกรู้ก็หมายถึงกลับมาเบิ่งเจ้าของหั่นล่ะ ขวัญมาล่ะ ขวัญเอยขวัญมา มาดูตัวเอง มารักตัวเอง เห็นบ่ บ่มีไผเฮ็ดให้เฮามีความสุขดอก เจ้าของนั่นแหละกำหนดเจ้าของให้เป็นสุขได้ แม้เจอเสียงด่า เห็นบ่ นี่แหละผู้มีธรรมเนี่ยบ่ได้ทิ้งธรรม เห็นบ่ บัณฑิตแม้เผชิญทุกข์ก็ไม่ทิ้งธรรม แม้เจอเหตุการณ์อะไรที่ทำให้ทุกข์ก็ไม่ทิ้งธรรม ก็บ่เป็นทุกข์นั่นแหละ ก็เห็นธรรมนั่นแหละ เห็นทุกข์ก็เห็นธรรมนั่นแหละ เห็นบ่ เห็นทุกข์ อย่าว่าแต่เห็นทุกข์ เห็นสุข มีตัวตนเป็นสุขก็เป็นธรรม บ่มีเฮาสุข บ่มีเฮาทุกข์ แต่เพิ่นเอาทุกข์ขึ้นมาชี้ให้เห็นอันนั้นแหละ ว่ามันเป็นธรรมดา ก็ธรรมดาล่ะ คือธรรมะ ก็คือธรรม สุขก็ธรรมะ ก็ธรรมดา ภาษาโลกที่เฮาเข้าใจ เห็นบ่ นี่ธรรมนี่บ่มีสุข บ่มีทุกข์ บ่มีบุญ บ่มีบาป เห็นบ่ เหนือได้ เหนือสิ่งสมมุติ เหนือสังขารน่ะ สิมามีสุขมีทุกข์กับหยัง สิมาเอาบุญ เอาบาปหยัง แต่กระทำบุญทำความดีนั่นแหละ เพราะว่ามันอยู่ในสังคมสัตว์โลก แม่นบ่ ควรเมตตาตัวเดียว เพราะว่า สัตว์โลกเขาก็ยังบ่รู้เรื่องการละอุปาทานขันธ์ ก็ต้องเรียนรู้ที่จะอยู่แล้วก็ศึกษาละกิเลสอุปาทานขันธ์ เนี่ย มันสงเคราะห์กันแนวนี้ เนี่ยแล้วจั่งว่าชื่อวัดวาศาสนานี่ มันเป็นไปเพื่อเฮาเข้ามาอยู่กันเพื่อศึกษา แม้ใช้ชีวิตอยู่นำดีผัวเมียเนี่ย เห็นบ่ ก็ไปนิพพานได้ ศึกษากันได้ ปฏิบัติธรรมได้ มีความเข้าใจในธรรมละ มีความเข้าใจในตัวตน ตัวเขาตัวเฮาคือเดียวหมด พระชีหรือว่าโยมคือกัน ร่างกายธาตุขันธ์เดียวกัน ที่มีความเสื่อมสลายไป แก่ไปหั่นละ เจ็บป่วยได้คือกัน มันเป็นธรรมดา แต่ว่ามันต่างกันที่ว่าจิตใจหั่นละ แม่นบ่ จิตใจที่มันได้ศึกษา มันก็สิอยู่กับสิ่งต่างๆ แบบเข้าใจก็บ่เป็นทุกข์ บ่รวยก็บ่ทุกข์ รวยก็บ่ทุกข์ รวยก็ ก็สิ สิ่งที่มีนี่มาสงเคราะห์กัน บ่เก็บ บ่สะสมไว้ นี่บ่ มีหลายก็เฮ็ดแนวใดสิก่อประโยชน์ให้โลก ให้ทุกคนมีความสุข เนี่ย ผู้มีปัญญาคืออนาถบิณฑิกาเศรษฐี วิสาขาเนี่ยนี่ละ เพิ่นมาส่งเสริมคนดี ก็คือมาวัดก็มาส่งเสริมให้คนนี่เป็นคนดี ละกิเลส จนเป็นพระอรหันต์นั่นละ แม่นบ่ ก็มีความศรัทธาในบุญ ศรัทธาในความดี เพราะว่าเห็นเหตุแล้วว่าการทำความดีนำมาซึ่งความสุข บ่แม่นการเบียดเบียน บ่แม่นการด่า บ่แม่นการโกง อันนั้นนำมาซึ่งความทุกข์ เนี่ย เพิ่นจั่งมาส่งเสริมให้ทุกคนเป็นสุข แม่นบ่ มาทำบุญกับวัดกับพระ ก็คือพระเพิ่นเป็นคนดี เพิ่นติดยาเมายา เป็นโจร เป็นอิหยังมา เห็นบ่ มาบวชเป็นพระ ดีแล้ว สาธุ กลับตัวกลับใจแล้ว ดีแล้ว เห็นบ่ เขาก็มาส่งเสริมพระ เห็นอยู่บ่ ชาวบ้านเฮา ว่าสิเลวส่ำใด มาบวชเป็นพระ เพิ่นก็ยังใส่บาตรให้กิน เป็นพระแล้วก็แสดงว่าเพิ่นส่งเสริมให้เฮานี่กลับตัวกลับใจให้เป็นคนดี อยู่ในศีลในธรรม ทีนี้เฮามาอยู่วัดเนี่ย ได้พิจารณาธรรมอยู่บ่ แม่นบ่ สำเนียกอยู่บ่ มีเพศต่างจากคฤหัสถ์แล้ว เห็นบ่ คำสอนพระเจ้าก็ เราควรทำกิริยาอาการใดๆ ที่บรรพชิตควรประพฤติ ก็ควรทำกิริยาอาการนั้นๆ เห็นบ่ พระก็ควรสำรวม บ่ควรแล่น บ่ควรเฮ็ดตัวโพโพเพเวอะนะ นี่คือมองว่าสังคมเขามองแบบเฮ็ดให้เขาเกิดบ่ดีก็อย่าไปเฮ็ด ควรสำรวมนี่นะ ระวังเด้ เนี่ย ศีลบัญญัติขึ้นมาเพื่อช่วยสงเคราะห์กัน ต่างคนต่างมองอะนะ มุมมองของ ถ้าเฮาเข้าใจกิเลส คือเข้าใจกิเลสเจ้าของคือกัน เห็นบ่ เฮาบางเทื่อเฮาไปเห็นหั่นเห็นนี่ เฮาก็ยังบ่พอใจแม่นบ่ เห็นพระมีเดีย บางเทื่อ เอ้ย เอ้ย มันเห็นนี่นะ เอาใจเขามาใส่ใจเรานี่ก็เลยเฮ็ดตัวแบบให้เขาศรัทธา ก็บ่แม่นว่าคือเฮ็ดอวดเนาะ แต่ว่ามันสงเคราะห์กันนะนะ ตัวไม่ดีเฮ็ดตามอำเภอใจ ปฏิบัติธรรมมันก็แม่นอยู่ดอก คือเฮาเข้าใจธรรมแล้วว่าแม่นบอกว่า ไม่มีเราปฏิบัติ แต่ว่ามันอยู่ในสังคมก็ควรปฏิบัตินั่นแหละ ปฏิบัติแนวใด วางตัวแบบใด กับคนแนวนี้วางตัวแนวใดนะ เห็นบ่ มันก็แสดงต่างกันอยู่ได้แม่นบ่ พุทธเจ้าก็อยู่กับคนกลุ่มนี้นี่ควรเฮ็ดแนวใดเนาะ เขาจั่งละอ่อนลดทิฐิเมื่อมาฟังธรรม เห็นบ่ ไปหาชฎิลสามพี่น้อง เขาก็สนใจแต่เรื่องฤทธิ์เรื่องเดชแม่นบ่ อัตตาตัวตนหลายก็ต้องปราบพยศด้วยแสดงฤทธิ์ เป้าหมายเพิ่นก็คือจะให้ฟังธรรมละกิเลส บูชาไฟ ว่าไฟนี่มันคือพระเจ้าหั่นล่ะ เขายึดถือไฟเด้ ชฎิลสามพี่น้องบูชาไฟเด้ บูชาพระอาทิตย์ บูชาต้นไม้ก็มี เห็นบ่ บูชาพญานาคเฮา เห็นบ่ เชื่อว่าอันนั้นแหละสิดลบันดาลให้เจ้าของนี่ได้พบความสุข นี่จั่งว่าลดทิฐิเฮ็ดแนวใดให้คนที่อยู่ต่อหน้าเนี่ยได้เกิดเนาะ ศรัทธาในธรรมะอะนะ นี่มันมุ่งมาหม่องนี่ นั้นชาวพุทธเฮาเข้ามาวัดนี่แหละ ครูบาอาจารย์ก็เนี่ย ที่เพิ่นเจตนาดีเนี่ย อยากให้เฮาพ้นทุกข์เนี่ย มันก็สิเทศน์ธรรมะความจริง เทศน์ให้เฮาเห็นทุกข์ เห็นความเจ็บ ความแก่ ความตาย ความพลัดพราก เป็นธรรมดาเนี่ย อันนี้มันบ่มีปัญญา มันก็บ่ยอมรับ เห็นบ่ ชฎิลสามพี่น้องก็บ่ได้ยอมรับง่ายๆ ได้หมอ อายใหญ่หั่นละ ต้องปราบอายใหญ่ก่อนแม่นบ่ อุรุเวลกัสสปะนั่นล่ะ บ่ยอม เพราะว่ามีทุกคนไหว้พระเจ้าแผ่นดินก็มาไหว้กู กูสิไปยอมหยังพระมาแต่ทางใดหั่นนะ นี่ เนี่ย มีตัวตนอัตตาคนเฮานี่ เห็นบ่ มียศถาบรรดาศักดิ์สูงๆ เนี่ย เว้าง่ายๆ ก็สิบ่ยอมฟังผู้พระมาบวชใหม่ คือพุทธเจ้านี่เพิ่นก็เผยแผ่ธรรมะใหม่ๆ เนาะ เจ้าเป็นผู้ใดมา มาสอนกู บอกว่านะ ก็เลยต้องหาวิธีการปราบพยศ นี่แหละ แต่จุดหมายเพิ่นก็คือมาสอนธรรมะให้เห็นกิเลสในใจนั่นแหละ มันเห็นบ่ มันมีตัวตน มีความหลงในยศ ในยศถาบรรดาศักดิ์ คนเฮาอะ มันสิยึดถือหยัง สิ่งสมมุติทั้งหมด สมมุติที่เป็นหั่นก็สร้างประโยชน์ได้ก็เฮ็ดไป เป็นตำรวจก็ดูแลปกครอง รักษากฎหมาย ดูแลประชาชน แม่นบ่ เพื่อประชาชน เพราะว่าโรงพัก เพราะว่าเพื่อประชาชนก็คือคนจับคนบ่ดีนั่นล่ะ เข้าคุก รักษาคนดีไว้ เนี่ย ก็คืออยู่ในศีลในธรรมคือกันล่ะ ครูคือกัน จรรยาบรรณ ครูก็มีจรรยาบรรณ แพทย์ก็มีจรรยาบรรณแพทย์ รักษาคนไข้ก็ด้วยมีความเมตตา เห็นบ่ ครูก็สอนด้วยความเมตตา พ่อแม่ก็รักลูกด้วยความเมตตา นี่ก็ปรารถนาดีด้วยกันทั้งหมด สังคมก็สร้างมาด้วยคุณทางศีลธรรมด้วยกันทั้งหมด แม่นบ่ เนี่ย จิตใจแต่ละคน บางครอบครัวเห็นบ่ เขาเจ้าก็เว้าบ่มีคำหยาบ เห็นบ่ เว้ากันค่อยๆ หมวนๆ บางครอบครัวก็เว้ากูเว้ามึงนะ เว้าดัง เว้า มันนี่พ่อแม่ก็สอนมา เว้า ครอบครัวก็สอนให้นินทากัน มานั่งกินข้าวฮ่มผ้าก็มีได้เว้าเรื่องสิเฮ็ดหยังได้เว้าแต่นินทาบ้านชาวบ้านเขา เห็นบ่ บางคนก็เลยเป็นนิสัยมา สอนลูกให้นินทาผู้นั้นผู้นี้ อันนี้แหละมันเป็นเชื้อมา เห็นบ่ เชื้อ เห็นบ่ เชื้อสำคัญ จั่งว่าคบคนใดก็เป็นคนเช่นนั้นเด้ เห็นบ่ คบขี้เหล้าก็ลงไปกับขี้เหล้า เฮานี่อยู่กับเชื้อของกิเลสตัณหา คือว่าอยู่กับคนบ่ดี มันก็เลยคือแต่แท้มีดี เห็นบ่ อยู่ในโลก ในสังคมกินเหล้า ในสังคมยา เฮ็ดพากันเฮ็ดหยังบัดนี้ ขี้คร้าน แม่นบ่ สังคมขี้คร้าน ขี้คร้าน สังคมขยันก็ขยัน เห็นบ่ พ่อแม่พาเฮ็ดหั่นเฮ็ดนี่เขาขยัน พ่อแม่พามาวัดก็อย่ามาวัด เห็นบ่ ก็บ่อาย ก็บ่อายพระ บ่อายวัด พ่อแม่บ่เคยพามาวัดก็อายแหละ ยังมีจิตศรัทธาในบุญกุศล บ่ฮู้เรื่องราววัดวา นี่ มันไปคนละทาง คนละทิศ เห็นอยู่บ่ แต่มันก็อยู่ในนิสัยอยู่บางเทื่อก็เนาะ พามาวัดก็บ่อยากมาได้บางคน ลูกหลานก็ บางเทื่อเมียมา ผัวบ่มา บางเทื่อผัวมา เมียบ่มาก็มี เห็นบ่ บ่คือกันได้ บางเทื่อลูกมา พ่อแม่บ่มาก็มี มันมีนิสัยของแต่ละคน มีกรรมของแต่ละคนอยู่ แต่ถ้าว่ามื้อมานำกันก็แสดงว่ามีบุญสัมพันธ์กัน มีความดีที่มาเห็น เคยศรัทธานะ คือเดียวหั่นล่ะ เห็นบ่ เนี่ย จั่งว่ามันอยู่ในตัวเฮาทั้งหมดได้ ที่มารับสื่อ บางเทื่อมัน เฮาบ่เข้าใจ เฮาก็บ่เห็นประโยชน์ บ่ชัดเจนในคำสอนพุทธเจ้าหั่นนะ ก็คิดว่าสอนผิด สอนถืก อันนั้นถืก อันนั้นผิด ถ้าเฮาจับประเด็นได้ คือหลวงพ่อเพิ่นว่าแหละว่า คำสอนพุทธเจ้าเนี่ยสอนเพื่อดับทุกข์ สอนให้เห็นทุกข์นั่นแหละ แม่นบ่ มีแค่นี้ แล้วทุกข์มันอยู่ไส เพิ่นก็สอนอีกว่าทุกข์เกิดขึ้นเพราะมีอุปาทานขันธ์ เพราะมีเรา เพราะมีกูนั่นแหละ เพราะว่าบ่รู้ต้นเหตุ สาเหตุที่แท้จริงคือบ่รู้ บ่ศึกษามันก็บ่รู้อะนะ บ่ศึกษาว่าอิหยังคือความบ่รู้ บ่รู้หยังอะนะ บ่รู้การหาเงินมันมีแม่นอะนะ บ่รู้สังขาร บ่เที่ยงนี่ บ่รู้ว่าชีวิตเกิดมาต้องแก่ต้องเจ็บต้องตาย บ่ควรยึดมั่นถือมั่น บ่รู้ในความจริงอันนี้ แต่ว่าความรู้ทั้งโลกนี่บ่ รู้เพื่อทำมาหากิน นี่ก็ต้องเรียนรู้ไปคือกันนั่นล่ะ ต้องคู่กันคือว่าล่ะ แต่รู้ในธรรมนำ มันสิอยู่อย่างบ่ยึดมั่นถือมั่น อยู่อย่างเข้าใจธรรมอะนะ ว่าอาศัยชีวิตอยู่ชั่วคราวอยู่ มันก็ตาย แม่นอีหลี เนี่ย มันก็บ่ยึดมั่นถือมั่นแหละแม่นบ่ เพื่อตายก็ธรรมดา ผัวตายก็เผา เมียตายก็เผา ลูกหลานตายก็เผา สิบ่อาลัยอาวรณ์คร่ำครวญ อันนี้มันยึดนะ เห็นบ่ บ่ได้ศึกษาธรรม หมาตายก็ไห้ แมวตายก็ไห้ ในนี้ละ เป็นกังวล มันมีเชื้ออันนี้แหละ ตัวยึดจั่ว อันนั้นเนี่ย จั่งว่านี่ประโยชน์สูงสุดในพุทธศาสนาที่ครูบาอาจารย์มาเทศน์นี่นะ ธรรมะดับทุกข์นี่ นี่ละ มุ่งให้เฮาได้เข้าใจให้ถูกต้อง เข้าใจถูกต้องแล้วมันก็สิเห็น เข้าใจคนนั่นแหละว่า เขาเจ้าปฏิบัติแนวนั้นแนวนี้ วัดนั้นวัดนี้ เขาเจ้าปฏิบัติถืกหรือบ่ถืก มันสิเห็นเลย มันสิเข้าใจเลยได้ แม่นบ่ มีแม่นว่าเข่งก็มีแม่นว่าบ่ถืกได้ ก็ถืก ถ้าว่าเข่งเพื่อละกิเลส แต่ว่าเข่งเพื่ออวด เพื่อดูถูกผู้นั้นผู้นี้ว่า สูบ่เข่งสู้กู มันก็ผิด นั่งบ่สู้กู กูนั่งได้ดน ยายนั้นนั่งโยกๆ เยกๆ โอ้ย จักมาเฮ็ดหยัง มานั่งให้อาย ก็ว่า อันนี้ก็บ่ได้ บ่ปฏิบัติ คือบ่ได้เบิ่งเจ้าของหั้นนะ คนเฮามันเนาะ มันสติปัญญาต่างกัน คือว่าละ จริตนิสัย บางเทื่อมันก็พอมาสงเคราะห์แล้วก็เฮ็ดให้เป็นคนดีได้ ก็ถือว่าบ่เป็นโทษ คือหลวงพ่อเพิ่นว่าละ แม้สิเป็นคนบ้า คนเบื่อ คนบ้อง คนแบ้ว วัดเฮานี่มีแต่ มีหมดเนาะ บุญเฮานี่สัมพันธ์กับคนบ้า คนบ้อง คนเบื่อ บ้าๆ บอๆ คือว่าละ แม่ชีบางคนก็เว้ากับต้นไม้ เนี่ย คันถือว่าบ่มีโทษน่ะนะ ก็เอ้า ก็อยู่นำกันไป มันเกี่ยวข้องกัน ถ้ามีบางครูบาอาจารย์มันก็เกี่ยวข้องแต่กับคนรวยๆ ก็มีบ่ แม่ออกคำเศรษฐี มีได้เนาะ เขามีได้วัดบางวัดเนี่ย มีออกคำเป็น คือเป็นเศรษฐีหั้นนะ เขาสิมาค้ำวัดไว้ คือเป็นสายหั้นนะ สายวัดป่านี่สิ ให้ไปอุปัฏฐากอาจารย์นั้นอาจารย์นี้ดูแลแน่ เพิ่นขาดเหลือหยังหั้นนะ คือเขาปวารณาไว้หั้นนะ เพราะว่าวัดนี้คนค้ำหลายนะ บางครูบาอาจารย์มีแม่ออกหลาย มันก็แบ่งไป ค้ำวัดนั้น ค้ำวัดนี้ เนี่ย มีแต่เศรษฐีค้ำ ของเฮาแล้วมีแต่คนบ้าคนบอหั่นล่ะ ค้ำกันได้คือกันขึ้นเนี่ย บ้าบอๆ ใบ้ๆ ก็มี เห็นบ่ เบื่อๆ ก็มีหั่นแหละ เอา ก็ยังดี แม่ออกเบื่อ แม่ออกบ้า แม่ออกค้ำคือกัน แต่อย่าเป็นแม่ออกซ้ำได้ อย่ามาซ้ำกันได้ แม่ออกจับผิดนั่นล่ะ มาวัดก็มาซ้ำเติม มาจ้องจับผิด มีแม่นได้เนี่ย บ้าๆ บอๆ บ่เป็นโทษเป็นภัยก็อยู่ไป คือว่าหั่นล่ะ แต่หมามันก็ เฮาก็ยังเลี้ยงมันเนาะ เห็นบ่ ยังเมตตากัน แต่อย่าซ้ำ อย่าจับผิด เห็นบ่ เบิ่งจิตเบิ่งใจเจ้าของหั่นล่ะ อันนี้แหละ ถือว่าสำคัญอยู่ ความเมตตาครูบาอาจารย์ให้อยู่ อย่าให้ประพฤติปฏิบัติธรรม แม้เป็นบ้าสติปัญญาบ่เต็ม เห็นบ่ เป็นโรคจิตนี่เนี่ยก็มี ก็ยังอยู่ แต่ว่ายังบ่ให้โทษหั้นนะ เอา ก็แก้ไขใจกันไป ดีกว่าไปอยู่ในโลกทางกรรมทำเวรไป มาอยู่ในวัดก็ยังดี มันแก้ไขได้เห็นเนาะ เห็นบ่ ถ้ามีสติระลึกขึ้นมา คือปตาจาราก็เป็นบ้าคือกันนั่นแหละ เห็นบ่ ลาวก็ยังเป็นพระอรหันต์ได้ องคุลิมาลก็เป็นโจร เห็นเด้ เป็นบ้า เป็นโจร เป็นขี้เหล้า คือสันติอามาตย์ แล้วก็เหล้า เมาเหล้า เมาเหล้าแล้วก็คนฟ้อนรำเนาะ นางสนมฟ้อนรำงามตาย ช็อกตาย ก็ทุกข์ไห้แหละ ไห้ไปหาพระพุทธเจ้า เมาเหล้าอยู่ เข้าวัดไป พุทธเจ้าเทศน์ให้ฟัง เห็นบ่ ขี้เหล้าได้หั่นน่ะ เห็นบ่ ได้สติคืนมา นี่มันเป็นพระอรหันต์ได้ เห็นบ่ กะลีก็มี เห็นบ่ สิริมาเนี่ย มันก็กะลีตัวโสเภณี เห็นบ่ มันสิเว้าตรงๆ ก็ได้ โอ้ คือเว้าในนั้นเนาะ พระกะลีก็ยังบรรลุธรรมได้ เอ้า อาชีพหยังก็อย่าในโลก โสส่ำใดก็อย่า มันแก้ไขได้ กลับตัวกลับใจได้ มันบ่สาย อย่าว่าเจ้าของเฒ่า เจ้าของอันนั้นดอก มันบ่ฮู้ธรรมะนี่แหละ เอาเดี๋ยวนี้แหละ ปฏิบัติเดี๋ยวนี้แหละ ฮู้ธรรมะ ก็บ่มีกู บ่มีเฮา กับสิ่งปรากฏเนี่ย เห็นบ่ ดีโสมันผิดพลาดกันมาหมดแล้วคน มันบ่ฮู้จักซื่อนี่แหละ ก็หลงผิดหลงทางไป นั้นมาเจอทางคำสอนพุทธเจ้าถูกต้องแล้วนี่ มันก็กลับตัวกลับใจได้ เพื่อสิมองแนวใดก็เรื่องของเขาแหละบัดนี้โลก มันไปสนใจหยัง ตาจาราก็บ่ได้สนใจ คนสิว่ามึงหนีตามผู้บ่าวไป ไปมีลูก ลูกก็ตาย อันนั้นล่ะ เป็นย้อนมึงหั่นล่ะ บางคนสิคิดไปได้เนาะ พ่อก็ตาย กลับมาพ่อแม่อ้ายก็ตาย เจ้าของก็เป็นบ้าแหละ บ่ได้โทษไผ บ่ได้โทษอดีต บ่ได้โทษความผิดที่เจ้าของไปอันนั้นนำผู้นั้นผู้นี้ มันเหตุปัจจัยย้อนกรรม กลับมาหาธรรมได้ กลับมาเบิ่งเจ้าของหั่นล่ะ ความสุขความทุกข์บ่ได้อยู่นำไผ อยู่กับการวินิจฉัยธรรม อาศัยสติ อาศัยความเพียรเนี่ย เห็นบ่ สติโพชฌงค์เนี่ย ตัวเหตุเนี่ย ตัวเหตุที่จะเห็นผล เห็นบ่ เหตุที่ให้ผลคือความสงบ เกิดปีติ ปัสสัทธิ สมาธิ อุเบกขาเนี่ย เหตุสามผลสี่ ถ้าว่าตามหมวดธรรมของโพชฌงค์เจ็ด ก็คือการเจริญสติ มีความรู้สึกตัวแค่ไม่หลับ ไม่ต้องทำอะไรนี่แหละ วินิจฉัยธรรมก็คือปัญญา อาศัยความเพียรวิริยะ เห็นบ่ เพียรมีสติ เพียรเจริญปัญญานี่ละ สติระลึกรู้ ไม่มีเรานั่ง ไม่มีสิ่งหาเรื่องกับสิ่งปรากฏ เอ๊ะ ปฏิบัติธรรมมันสิยากหยัง เฮ็ดงานกับผู้นั้นผู้นี้ก็มีแต่รูปแต่นามปรากฏ รูปคนนั้น รูปคนนี้ เขาบี้ปะใส่ให้เฮาสูนก็แค่สิ่งปรากฏ เขายิ้มให้ก็สิ่งปรากฏ ทีนี้มันมีกิเลส มันบีบ